హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు ఫోకస్ రాజా యూట్యూబ్ ఛానల్. మనం ఇప్పుడు టెక్సాస్ స్టేట్లో ఉన్న శాన్ ఆంటోనియో సిటీలో ఉన్నాం. ఈ సిటీలో మేము 1 year బ్యాక్ 2 years ఉన్నాము. చాలాసార్లు ఈ ప్లేస్ని విజిట్ చేసాము. ప్రస్తుతం ఇది శాన్ ఆంటోనియో డౌన్ టౌన్ అంటే మెయిన్ బిజినెస్ అండ్ కమర్షియల్ ఉండే ఏరియా అనమాట. అమెరికాలో ప్రతి సిటీకి ఒక డౌన్ టౌన్ ఉంటుంది. ఇలా పెద్ద పెద్ద బిల్డింగ్స్ కనపడుతున్నాయి అంటే అది డౌన్ టౌన్ అనుకోవటమే. డౌన్ టౌన్స్లో ట్రాఫిక్ సిగ్నల్ చాలా ఎక్కువ ఉంటాయి. ట్రాఫిక్ చాలా స్లోగా మూవ్ అవుతుంది. జనం కూడా చాలా ఎక్కువ మంది కనపడతారు. ప్రస్తుతం అక్కడ లెఫ్ట్ సైడ్లో చాలామంది క్రౌడ్ ఉంది. ఈ డౌన్ టౌన్ తప్ప మిగతా ప్లేస్లో జనం చాలా తక్కువ రోడ్ల మీద చూడటం. ఎందుకంటే ఇక్కడ షాపింగ్ ఏరియాలు కమర్షియల్ ఎక్కువ కాబట్టి ఇక్కడ జనం ఎక్కువ చూడవచ్చు మనం. అమెరికాలో డౌన్ టౌన్స్ మొత్తం దాదాపు ఒక కాంక్రీట్ జంగిల్ అని అనిపిస్తుంది. ఎందుకంటే పెద్ద పెద్ద బిల్డింగ్స్ మెనీ ఫ్లోర్స్ ఉంటాయి. దట్టు ఒక బిల్డింగ్ ఇంకో బిల్డింగ్కి దగ్గర ఉంటాయి. అవి చాలా హైట్గా ఉంటాయి. 30 floors 20 floors అలా చాలా బిల్డింగ్స్ ఉంటాయి. ఈ శాన్ ఆంటోనియోలో కూడా 3 or 4 బిల్డింగ్స్ మోర్ దాన్ 25 floors ఉన్నవి ఉన్నాయి. ఈ లెఫ్ట్ సైడ్లో ఉన్న బిల్డింగ్ని టవర్ లైఫ్ బిల్డింగ్ అని అంటారు. ఇది 31 floors ఉంటుంది. అందులో దాదాపు అన్ని షాపింగ్ స్టోర్సే. లైక్ జ్యువెలరీ, ఫర్నిచర్, ల్యాంప్స్, రగ్స్, మెన్స్ అండ్ బాయ్స్ క్లోతింగ్, ఆటోమొబైల్, స్పోర్ట్స్ అండ్ హంటింగ్ ఎక్విప్మెంట్, అలా చాలా రకాలు ఉన్నాయి. మేము ఇంతవరకు డౌన్ టౌన్లో షాపింగ్ చేయలేదు. దట్టు ఇటువంటి పెద్ద పెద్ద బిల్డింగ్లో అస్సలు చేయలేదు. అట్లీస్ట్ ఫ్యూచర్లోనైనా ఈ డౌన్ టౌన్లో ఉన్న బిల్డింగ్స్లో షాపింగ్ చేయాలా, కనీసం విండో షాపింగ్ అయినా చేయాలా. ఈ డౌన్ టౌన్లో లెఫ్ట్ సైడ్లో ఉన్న ఇంకొక బిల్డింగ్ టవర్ ఆఫ్ అమెరికా అంటారు. అది అరౌండ్ 250 meters హైట్లో ఉంటుంది. ఇది కేవలం 3 floors ఉంటుంది. రెస్ట్ ఆఫ్ ది బిల్డింగ్ అంతా లిఫ్ట్ సర్వీస్ కోసమే. దీని స్పెషాలిటీ ఏంటంటే 3 floors ఉంటాయి. ఆ 3 floors ఫస్ట్ ఫ్లోర్ అబ్జర్వేషన్ డెక్, నెక్స్ట్ ఫ్లోర్ రెస్టారెంట్, ఇంకో 3వ floor సర్వీస్ అయి ఉంటుంది. ఇవి 3 రివాల్వ్ అవుతూ ఉంటాయి. కపుల్ ఆఫ్ ఇయర్స్ బ్యాక్ మా యానివర్సరీకి ఈ రెస్టారెంట్లో డైనింగ్ చేసాము. చాలా బాగుంటుంది. కోర్స్ డైనింగ్ బిట్ కాస్ట్లీ అయినా ఎక్స్పీరియన్స్ మాత్రం చాలా థ్రిల్లింగ్గా ఉంటుంది. డైనింగ్ టేబుల్ స్టేబుల్గా ఉంటుంది, బట్ టోటల్ ఫ్లోర్ మాత్రం రివాల్వ్ అవుతూ ఉంటుంది. సో సిటీ మొత్తం 360 degreesలో మనం చూడవచ్చు. దట్టు హైట్లో ఉంటుంది కాబట్టి టౌన్ మొత్తం కనబడుతుంది. ఈ శాన్ ఆంటోనియో డౌన్ టౌన్ మిగతా డౌన్ టౌన్స్తో పోల్చుకుంటే కొంచెం యూనిక్గా ఉంటుంది. ఆ యూనిక్నెస్ చూడడానికి మేము ఇలా వాక్ చేస్తున్నాము. ఈ వీడియో 1 month బ్యాక్ షూట్ చేసాం. అప్పుడు ఇంకా హ్యాలోవిన్ కంప్లీట్ కాలేదు. సో దాదాపు టౌన్లో హ్యాలోవిన్ సీజన్ నడుస్తుంది. అంటే హ్యాలోవిన్కి సంబంధించిన కల్చర్ కానీ, ఫుడ్ కానీ, ట్రెండ్ కానీ ప్రతి సిటీలో ఫాలో అవుతూ ఉంటారు. సో ఇక్కడ హ్యాలోవిన్ స్ట్రీట్ ఫుడ్ ఫెస్టివల్ జరుగుతుంది. దట్టు టెక్సాస్ మెక్సికోకి చాలా దగ్గరగా ఉంటుంది కాబట్టి మెక్సికన్ ఫుడ్ చాలా చూడవచ్చు ఇక్కడ. సో ఈవినింగ్ కాబట్టి మేము నాచోస్ తీసుకున్నాం. నాచోస్ అంటే లైక్ టాటో చిప్స్ విత్ చీజ్ అండ్ చికెన్. చాలా బాగుంటుంది. క్వాంటిటీ తక్కువ ఇచ్చింది అనుకున్నాం, కానీ క్వాంటిటీ చాలా ఎక్కువ ఇచ్చినట్టుంది. 2 years బ్యాక్ మేము ఈ ప్లేస్కి వచ్చినప్పుడు ఈ ప్లేస్లో కొంచెం టైం స్పెండ్ చేయడం చాలా ఆశ్చర్యం అనిపించింది. ఎందుకంటే చాలా మంది పీపుల్ని మేము ఇక్కడ చూడగలిగాం. మిగతా స్టేట్లో ఏదో పెద్ద పెద్ద సిటీలో తప్ప మిగతా సిటీల్లో అంతగా ఇంత క్రౌడెడ్ పీపుల్ని మేము చూడలేము. ఎందుకంటే ఇక్కడ మేజర్ అట్రాక్షన్ రివర్ వాక్. అదే దీని యొక్క స్పెషాలిటీ. ఈ రివర్ 15 miles లాంగ్ ఉంటుంది. దాంట్లో 5 miles ఈ డౌన్ టౌన్ చుట్టూనే ఉంటుంది. అంటే అరౌండ్ 8 kilometers ఈ డౌన్ టౌన్ చుట్టూనే ఉంటుంది ఈ రివర్. అంతేకాకుండా రివర్ వాటర్ ఫ్లోటింగ్ చాలా స్లోగా ఉంటుంది. దాదాపు ఇది మ్యాన్మేడ్ ఆర్టిఫిషియల్ రివర్ లానే ఉంటుంది. అసలే డౌన్ టౌన్, దాని తోడు బ్యూటిఫుల్ రివర్. ఆ రివర్లో బోటింగ్ అద్భుతంగా ఉండడం కోసం అక్కడక్కడ ఆర్టిస్టిక్ డెకరేషన్స్ అండ్ లైట్స్. వీటిని చూడటం కోసం జనం కోసం దీని చుట్టూ హోటల్స్ అండ్ రెస్టారెంట్స్, వాటితో పాటు షాపింగ్ మాల్స్. ఇంకా స్పెషల్గా లైవ్ మ్యూజిక్ కూడా అప్పుడప్పుడు ఇక్కడ అరేంజ్ చేస్తారు.
ఇలా రివర్ చుట్టూ వాక్‌వే ఉంటుంది. ఇది అరౌండ్ 5-8 కిలోమీటర్స్ లాంగ్ ఉంటుంది. అది వాకబుల్‌గా ఉంటుంది. మిగతా 7 కిలోమీటర్స్ వాకబుల్‌గా ఉండదు. బట్ ఇదే వాకబుల్ అండ్ చూడ్డానికి కూడా చాలా అందంగా ఉన్నట్టుంటుంది. దట్ టూ ఈ రివర్ ఆనుకునే రెస్టారెంట్స్, బిల్డింగ్సు, హోటల్సు ఉంటాయి. పెద్ద పెద్ద హోటల్స్ లైక్ 10-15 ఫ్లోర్స్ హోటల్స్ కూడా ఉంటాయి. అంతేకాకుండా వాళ్ళకి బోట్ సర్వీస్ కూడా ఉంది. ఈ బోట్ సర్వీస్ ఆఫ్టర్‌నూన్ నుంచి నైట్ 10 దాకా రన్ అవుతుంది. ఫుల్ క్రౌడ్ ఉంటారు. చాలా బోట్స్ ఉంటాయి. దాంట్లో నుంచి జనం వ్యూ చూస్తూ సిటీని అంటే డౌన్ టౌన్‌ని వీక్షిస్తూ ఎంజాయ్ చేస్తూ ఉంటారు. అంతేకాకుండా ఆ బోట్‌లో తను ఎక్స్‌ప్లెయిన్ చేస్తారు. ఈ సిటీ యొక్క ప్రత్యేకత, ఈ రివర్ ఎప్పుడు కట్టారు, అంటే ఎలా కట్టారు, అండ్ ఆల్సో ఎలా వాటర్ మెయింటైన్ చేస్తారు అనే విషయం కూడా దీంట్లో వీళ్ళు చెబుతూ ఉంటారు. ప్రతి బిల్డింగ్ తను ఎక్స్‌ప్లెయిన్ చేస్తూ ఉంటారు. మనం ఓపికగా వినాలా. అదే కాకుండా ఇప్పుడు ఈ లొకేషన్‌లో ఒక సర్కిల్ లాగా తిరుగుతుంది. ఇది చాలా బ్యూటిఫుల్‌గా ఉంటుంది. మేము ఇది 3-4 టైమ్స్ మేము బోటింగ్ చేసాము లాస్ట్ టైం. బట్ ఇప్పుడు బోటింగ్ చేయలేదు. సో, ప్రీవియస్ వీడియో ఆల్రెడీ తీసుకున్నాం కాబట్టి ఇట్లా పోస్ట్ చేస్తున్నాం. దట్ అది ఈవినింగ్ టైంలో. బట్ మేము ఆల్రెడీ ఇప్పుడు నైట్ టైంలో ఉన్నాము. బట్ చాలా బాగుంటుంది. బిల్డింగ్ టాప్ వ్యూని ఫ్రమ్ కింద నుంచి చూడొచ్చు మనం. ఇందాక స్టార్టింగ్‌లో చూసిన బిల్డింగు ఈ యెల్లో లైట్స్‌తో హైలైట్ అవుతున్న బిల్డింగే అది. అది మ్యారియట్ హోటల్ అనుకుంటా. స్టార్టింగ్ మనం ఇటు నుంచి ఎంటర్ అయ్యాం. ఇప్పుడు కనపడుతున్న బిల్డింగ్ టవర్ ఆఫ్ అమెరికాస్. ఇదే ఇందాక నేను ఫుల్‌గా ఎక్స్‌ప్లెయిన్ చేసింది. 30 ఫ్లోర్స్ ఉంటుంది అని. అది మార్నింగ్ వ్యూ, ఇది నైట్ వ్యూ. దట్ టూ ఈ బోటింగ్‌లో నైట్ వ్యూ చేస్తున్నాం కాబట్టి నైట్ టైంలో ఆ లైటింగ్‌లో ఆ బిల్డింగ్స్ ఎలా ఉన్నాయనేది క్లియర్‌గా చూడొచ్చు. ఆ మార్నింగ్ వ్యూ ఒక విధంగా ఉంటుంది. నైట్ టైమ్ వ్యూ ఒకటి ఉంటుంది. బట్ ఇంకో విషయం, ఈ శాన్ అంటోనియోలో ఈ రివర్ వాక్‌లో ఈ 5 కిలోమీటర్ సర్కిల్‌లో ఫెస్టివల్ సీజన్‌లో లైక్ క్రిస్మస్ సీజన్‌లో, డిసెంబర్ ఎండింగ్‌లో, ఐ మీన్ జనవరి సీజన్‌లో ఆ ట్రీస్ మొత్తానికి లైట్‌లేస్తారు. అంతేకాకుండా డిఫరెంట్ టైప్ ఆఫ్ లైట్స్ పెడతారు. అంతేకాకుండా ఆ బోట్ షో ఫెస్టివల్ కూడా జరుగుతుంది. దాదాపు ఒక 30-35 బోట్సు డిఫరెంట్ టైప్ ఆఫ్ కలర్స్ డెకరేషన్ చేసి ఒక పెరేడ్ లాగా రన్ చేస్తారు. ఆ ఫెస్టివల్ బోటింగ్ పెరేడ్ టైంలో ఈ వాకింగ్ పాత్ మొత్తం చైర్స్ నిండిపోతుంటుంది. ఈచ్ చైర్‌కి చార్జ్ చేస్తారు. ఈ రివర్ చుట్టూ అన్ని హోటల్స్, రెస్టారెంట్సే కాబట్టి వాళ్ళు ఏరియాస్‌ని వాళ్ళు డిఫరెంట్‌గా మెయింటైన్ చేయడానికి ట్రై చేస్తుంటారు అట్రాక్ట్ చేయడానికి కస్టమర్స్‌ని. అంతేకాకుండా మేజర్ వాళ్ళు లైట్స్‌తో ఫిల్ చేస్తుంటారు. డిఫరెంట్ కైండ్ ఆఫ్ లైట్స్ వాళ్ళు స్విచ్ చేస్తూ ఉంటారు సీజన్ బట్టి, అకేషన్ బట్టి. అమెరికాలో దాదాపు అన్ని రెస్టారెంట్ ఒక ట్రెండ్‌ని ఫాలో అవుతారు. మన బర్త్‌డేకి గానీ, యానివర్సరీకి గానీ రెస్టారెంట్‌కెళ్తే ఈ విధంగా సెలబ్రేట్ చేస్తారు మనకి. క్లోజ్డ్ రెస్టారెంట్స్‌లో హోటల్స్ కస్టమర్స్‌ని ఇలా విష్ చేయటం కామన్. బట్ ఇటువంటి ప్లేస్‌లో ఓపెన్‌గా విష్ చేయటం అనేది అందరికీ చూడడానికి చాలా బాగుంటుంది. అండ్ కస్టమర్స్‌కి వాళ్ళకి లైఫ్‌లో ఒక మెమరబుల్‌గా ఉంటుందని నా ఉద్దేశం. మీరు గమనిస్తే దాదాపు ప్రతి ఒక్కళ్ళ చేతిలో ఏదో ఒక బాటిల్ ఉంటుంది. అది లేడీ గానీ, జెంట్ గానీ. ఏదో ఒక బాటిల్ ఉంటుంది. అది వైన్ బాటిల్ గానీ, బీర్ బాటిల్ గానీ, ఆర్ కోక్ గానీ వాళ్ళు క్యారీ చేస్తూ ఉంటారు, తాగుతూ ఉంటారు, వాక్ చేస్తూ ఉంటారు. ఐ డోంట్ నో ఆల్రెడీ డైనింగ్ అయిపోయి ఇలా డ్రింక్ తీసుకొని ఇట్లా వాక్ చేస్తూ ఎంజాయ్ చేస్తున్నారా? ఆర్ ఇలా డ్రింక్ చేసి తర్వాత డైనింగ్‌కెళ్ళి ఎంజాయ్ చేస్తారనేది. ఒక్కొక్క రెస్టారెంట్ ఒక్కొక్క డిఫరెంట్ కాన్సెప్ట్‌తో వస్తారు. ఇక్కడ అది లైవ్ క్రొకోడైల్‌లా కనిపిస్తుంది. బట్ లైవ్ కాదు అది. అది ఆర్టిఫిషియల్. సౌండ్స్ కూడా చేస్తుంది. చాలా రియలిస్టిక్‌గా ఉంది. మా వాడు కాయిన్స్ గేమ్స్ అంటే చాలా ఇష్టం. వాడేమో ఆ కాయిన్స్ తీసుకురావాలంటాడు. అవేమో రేర్ కనపడుతున్నాయి. మేమేమో వాటిని మెయింటైన్ చేయలేము.
వాడు అడిగినప్పుడు మేము చాలా ఇబ్బంది పడతాం, అరే తీసుకురాలేదే అని. రెయిన్ ఫారెస్ట్ కేఫ్ అంట. లుకింగ్ మాత్రం చాలా ఆసమ్‌గా ఉంది. ఎదురుగా కనబడుతున్న బ్లూ, రెడ్, వైట్ కాంబినేషన్ ఉన్న రెస్టారెంట్ పేరు ది రిపబ్లిక్ ఆఫ్ టెక్సాస్ రెస్టారెంట్. మేము 2 ఇయర్స్ బ్యాక్ ఓపెన్ డైనింగ్ చేద్దామని ఇక్కడ డైనింగ్ చేసాము. లక్కీగా ఆ టైంలో ఫెస్టివల్ సీజన్. అందుకే ఆ ఏరియా మొత్తం చాలా కలర్ఫుల్‌గా లైట్స్‌తో ఫిల్ అయి ఉంటుంది. యాంబియన్స్ చాలా బాగుంటుంది. అఫ్‌కోర్స్ కొంచెం క్రౌడీగా కనపడుతున్నా యాంబియన్స్ పర్స్పెక్టివ్‌లో గానీ, ఫుడ్ టేస్ట్ పర్స్పెక్టివ్‌లో గానీ ఈ రెస్టారెంట్ బాగుంది. అఫ్‌కోర్స్ ఇక్కడే ఈ ఏరియాలోనే 3, 4 రెస్టారెంట్ ట్రై చేసాము. కొన్ని క్లోజ్డ్‌గా ఉన్నాయి, కొన్ని ఓపెన్‌గా ఉన్నాయి. బట్ ఓపెన్‌దే చాలా బాగుందని మాకు అర్థమైంది. ఎందుకంటే లొకేషన్ ఎంజాయ్ చేస్తూ ఫుడ్‌ని ఎంజాయ్ చేయాలంటే ఇట్స్ గుడ్ కదా! ఈ రివర్ వాక్‌లో ఉన్న రెస్టారెంట్స్ మొత్తం ఇదే స్టైల్. వ్యూ, యాంబియన్స్, ఫుడ్ అండ్ ఎంజాయ్‌మెంట్. అండ్ ఇక్కడ ఈ రివర్ వాక్‌లో ఫ్యామిలీ క్రౌడ్ చాలా ఎక్కువ. ఓల్డర్ పీపుల్స్ వస్తారు విత్ కిడ్స్‌తో. ఫ్యామిలీస్ గ్యాదరింగ్ కూడా చాలా జరుగుతూ ఉంటాయి. దట్టు ఇది నైట్ లైఫ్ స్టైల్‌కి చాలా దగ్గరగా ఉంటుంది. చాలా బెటర్‌గా అనిపిస్తుంది. ఇక్కడ డ్రింక్ ఒక్కటే అలౌడ్. దట్ టు రెస్టారెంట్ స్టైల్ డ్రింకింగ్. వి ఆర్ వెయిటింగ్ ఫర్ అవర్ డైనింగ్. సో ఇది కేఫ్ ఓలా వన్ ఆఫ్ ది రెస్టారెంట్. లాస్ట్ టైం ఇది తీసుకుందాం అనుకొని స్కిప్ అయ్యాం. సో ఇది వ్యూ బాగుంటుంది పైనుంచి అనే ఉద్దేశంతో ఇక్కడ డైనింగ్ చేద్దాం అనుకున్నాం. సో చికెన్ కసడీలా ఇది కూడా మెక్సికన్ డిషే, చాలా బాగుంటుంది. మా వాడు క్లియర్గా చెప్పాడు, నేను నిద్రపోతుంటే యాక్ట్ చేస్తాను, నువ్వు వీడియో తీయి, నేను చాలా సర్ప్రైజ్ అవుతున్నానని ఫీల్ అవుతానని. సో అదే విధంగా నేను వీడియో షూట్ చేస్తాను. ఎంత రియలిస్టిక్గా యాక్ట్ చేస్తాను అంటే చాలా రియలిస్టిక్గా. మేము కూడా చాలా సర్ప్రైజ్ అయ్యాము, ఇంత బాగా యాక్ట్ చేస్తున్నాడని. చూడండి చాలా నిద్రలేసి నిజంగానే ఆశ్చర్యం వేసింది. వాడు స్కేర్డ్ అయ్యాడు. ఈ రివర్ వాక్‌లో మ్యాక్సిమం ఇంతకంటే ఎంజాయ్‌మెంట్ ఎక్స్‌పెక్ట్ చేయలేము. నైట్ లైఫ్ స్టైల్‌కి ఈ రివర్ వాక్ అనేది చాలా బాగుంటుంది. దట్టు ఫ్యామిలీతో స్పెండ్ చేయడానికి నైట్ టైం. మేము లాస్ట్ టైం మోర్ దాన్ 12:30 దాకా అక్కడ స్పెండ్ చేసాము. బికాజ్ మా హోము ఇక్కడి నుంచి ఒక 15 మినిట్సే ఎర్లియర్ 2 ఇయర్స్ బ్యాక్. బట్ నౌ డల్లాస్ మూవాం కాబట్టి వీ మిస్డ్ ఎ లాట్ దిస్ ప్లేస్. Thanks everyone. Thanks for watching. See you in next video.